గుడ్ మార్నింగ్ అండి, శుభోదయం అందరికీ. ఈరోజు మట్టి థెరపీలో భాగంగా మొట్టమొదటిసారిగా మనకు ఇక్కడికి వచ్చి ఉదయాన్నే తెల్లవారుజామున 5 గంటల నుంచి మొదలుకొని దాదాపు 7-8 గంటల వరకు ప్రతిరోజు కొంతమంది మరి ఈ మట్టి యోగం ద్వారా చాలామంది ఆరోగ్యవంతులు అవుతున్నారు. ఆరోగ్యవంతులు అనారోగ్యం బారిన పడకుండా ఇంకా వారి యొక్క ఆరోగ్యాన్ని మెరుగుపరుచుకుంటూ ఉంటున్నారు. అందులో భాగంగా మొట్టమొదటిసారి ఇక్కడ మీరు ఇప్పుడు చూస్తున్నారు, మసాజ్ చేస్తారండి. మనిషికి బాడీలో ఉన్నటువంటి అన్ని నరాలన్నీ కూడా యాక్టివేట్ అయ్యేటట్టు ఒక ఆయిల్ ద్వారా, మంచి ఆయిల్ ఉంటుంది. ఈ ఆయిల్ ద్వారా చాలా వనమూలికలు కలిసిన ఆయిల్ ద్వారా మసాజ్ చేయడం జరుగుతుందండి. ఈ మసాజ్ చేసిన తర్వాత ఈ యొక్క ప్రజెంట్ ఈ ఆయిల్, ఈ బ్రాండ్ ఉంటుంది, ఆయుష్ డిపార్ట్మెంట్ వారిచే గుర్తింపు పొందినటువంటి ఆయిల్ ఉంటుంది. ఈ ఆయిల్తోని మంచి రిజల్ట్స్ కూడా వీళ్ళకి రావడం జరుగుతుంది. ఈ మసాజ్ చేసిన అనంతరం స్టీమింగ్ మిషన్ అండి. మరి మసాజ్ అనంతరం వీరిని ఆ బాడీలో మసాజ్ చేసినటువంటి ఆయిల్తో పాటు బాడీలో ఉన్న విషపూరితాలన్నీ కూడా చెమట ద్వారా తమ స్వేదరంధ్రాల నుంచి చెమట రూపంలో చాలా బయటకు అనేది రావడం జరుగుతుంది. అందుకు మరి ఒక 5 నుంచి 10 కిలోమీటర్లు రన్నింగ్ చేస్తే ఎంతైతే ఉత్సాహంగా ఉంటుందో, కేవలం ఒక 20 నిమిషాలు ఇందులో స్టీమింగ్ పెట్టడం ద్వారా సహజంగా చేసినటువంటి ఆ ఎక్సర్సైజ్కు దీనికి ఈక్వల్గా ఉంటుంది. మరి ఈ రకంగా మనకు స్టీమింగ్ మిషన్ ఉంటుంది సార్. ఇక్కడ ఈ స్టీమింగ్ మిషన్ అనేది మనకు ఇక్కడ ఈ రకంగా పెట్టడం జరుగుతుంది. ఈ స్టీమింగ్ తర్వాత ఇక్కడ మీరు చూస్తున్నారు, మీరు మట్టి అంటేనే మన శరీరమే ఒక మట్టి. ఈ యొక్క మట్టిలో ద్వారానే మనకు ఉన్నటువంటి అనేక రకాల సమస్యలు సహజంగా తగ్గించుకునే ఒక గొప్ప ఔషధం ఏంటంటే మనకు మట్టి. ఈ మట్టిని కూడా మనం పుట్టమట్టి, బంకమట్టి, ముల్తాన్ మట్టి, కొన్ని మూలికలతో కలిపినటువంటి మట్టి ద్వారా ఆరోగ్యవంతునికి ఎలాంటి జబ్బులు రాకుండా ముందస్తుగానే ఈ యొక్క సిస్టమ్ ద్వారా మనం కాపాడుకోవచ్చు. ఒకవేళ ఏదైనా ఆరోగ్య సమస్యలు ఉన్నా కానీ దీని ద్వారా సహజంగా ఎలాంటి మందులు లేకుండా కూడా సహజంగా మనకు ఈ యొక్క ఆరోగ్యాన్ని కుదుటపరిచే విధంగా ఈ యొక్క ప్రోగ్రాం చేస్తున్నామండి. ఈ మట్టి తర్వాత సార్ ఇది ఈ అన్ని టబ్స్ అండి, దాదాపు ఒకరి తర్వాత ఒకరు వచ్చి ఈ టబ్బులో స్టీమ్ అయిపోయిన పిదప ఈ యొక్క టబ్బులో కూర్చోవడం ద్వారా బాడీలో ఉన్నటువంటి హీట్ని అంతా కూడా హీట్ చేయడానికి నాభి వరకు మునిగేటట్లు ఈ నీటిలో కూర్చొని పాదాలను మునిగేటట్టు టబ్బు వరకు కూడా చేసుకుంటున్నారు. నాభి వరకు ఈ యొక్క నాభి వరకు ఈ యొక్క సిస్టాన్ని వాటర్ ఇందులో కపాలభాతి చేసుకుంటూ వీరి యొక్క వేడిని అంతా కూడా గుంజేయడానికి ఈ యొక్క సిస్టమ్ ద్వారా ఉంటుంది సార్. ఇది అనేక ప్రయోజనాలు మనం కలిగి ఉండొచ్చు. సహజంగా ఇంట్లో కూడా ఉండి మనం యొక్క టబ్ బాత్ను ఆచరించడం ద్వారా అనేక ఆరోగ్య ప్రయోజనాలను మనం పొందుతామండి. మరి ఈ యొక్క మట్టిలో మనకు దాదాపు 3 రకాల మట్టి మనం తీసుకోవడం జరుగుతుంది. ఇక్కడ నల్ల పుట్టమట్టి, ఎర్ర పుట్టమట్టి, బంకమట్టి, వీటితో పాటు మనం ప్రాసెసింగ్ చేసినటువంటి కొంత గోమూత్రంతో పాటు కొన్ని ముల్తాన్ మట్టి, మంచి పసుపు, ఆ రకంగా ఇంకా కొన్ని వనమూలికలు కూడా
తీసుకొని సహజంగా మనకు ప్రకృతి ఇచ్చినటువంటి ఈ వస్తువుల ద్వారానే ఈ ఆరోగ్యాన్ని కాపాడుకోవడానికి మేము ప్రయత్నం చేస్తున్నాం సార్. ఇలా వస్తూ చాలా ఆదరణ పెరుగుతుంది. ఒకరి నుంచి ఒకరు చాలామంది కూడా వచ్చి వాళ్ళు తీసుకుంటున్నారు. ఇదొక సేవాభావంతో మేము ఇక్కడ చేయడం జరుగుతుంది. వీటికి అయ్యే ఖర్చు కొంత మాత్రమే తీసుకొని మేము ప్రతిరోజు ఉదయం 5 గంటల నుంచి మొదలుకొని 8 గంటల వరకు ఉండి ఈ యొక్క సేవ చేస్తున్నాము. పెట్టుకున్న అనంతరం రిలాక్స్ అవుతున్నారు. శవాసనంలో ఉండి వీరు తన ధ్యాసనంతా శ్వాస మీద పెట్టుకొని ఈ మట్టి అంతా ఎండిపోయే వరకు సూర్యరశ్మి కలిగేటట్టు ఉండి ఇక్కడ వీరు చేసుకోవడం జరుగుతుందండి. మరి ఇక్కడ వీరికి ఉన్న ప్రాబ్లమ్స్ ఎంతవరకు రిలాక్స్ అవుతున్నారు అనేది కూడా మనం వీరి ద్వారానే విందాం సార్. అయితే ఎన్ని గోళీ టాబ్లెట్ తిన్నా కూడా యథావిధిగా తిన్నంత వరకే ఉంటుంది, తర్వాత యథావిధిగా వస్తుంది. మనం కాబట్టి 8వ రోజు కొంచెం ఒక ఐస్ అంతా ఇల్వ అవపడుతుంది. అందువల్ల ఇక్కడ నేను రాగలుగుతున్నాను. కూడా ఒక నెల 2 నెలలు చేయించుకోగలుగుతాను. నేను ఈరోజే వచ్చినాను. మరి నొప్పులు బాగున్నాయి, దానివల్ల వచ్చినాను నేను ఇక్కడ. మీ విలేజ్ నింగరాజుపల్లి మండలం వలిగొండ. సైడ్